హీరో ప్యాషన్ ప్రో బైక్. ఈ బైక్ యొక్క కస్టమర్ ఇంజిన్ ఆయిల్ టైం టు టైం చేంజ్ చేసుకోకుండా ఎక్కువగా తిరిగేయడం వల్ల రన్నింగ్లో ఇంజిన్ అనేది సీజ్ అయిపోయింది. కస్టమర్కి అయితే చెప్పాం దీనికి ఫుల్ ఇంజిన్ ఓపెన్ చేసుకోవాలని. ఫుల్ ఇంజిన్ ఓపెన్ చేసి బోరు, హెడ్, కనెక్టింగ్ రాడ్ అండ్ అలానే క్లచ్ బెల్ట్ కూడా ప్లే ఉంటే వర్క్షాప్ తీసుకెళ్ళి నీట్గా చేయించి తీసుకొచ్చాం. ఇంజిన్లో ఉన్న పార్ట్స్ని నీట్గా పెట్రోల్తో క్లీన్ చేసుకొని అండ్ అలానే డ్యామేజ్ అయిన పార్ట్స్ని రీప్లేస్మెంట్ చేసి ఫుల్ ఇంజిన్ అయితే నీట్గా ఫిట్ చేసాం. ఏ వెహికల్కైనా ఇంజిన్ ఆయిల్ టైం టు టైం చేంజ్ చేయించుకోవాలి, లేదంటే ఇంజిన్ సీజ్ అయిపోతుంది. ఇలాంటి ఇన్ఫర్మేషన్స్ వీడియోస్ కావాలనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని అండ్ షేర్ చేయండి.